သာသနာတော်နှစ်2552ခုနှစ်ခေါ်စာတက္ကရ1380ပြည့်နှစ်ပြာသူလပိကျော်9ရက်ရန်ကုန်တိုင်းစံကြောင်းမြို့နယ်58ချိန်ရောက်စဉ်အချင်းပါပြုလို့အသည့်ဝီလူဝန်တောင်ရက်ွက်လုံးဆိုင်ရာနှစ်ကြိမ်ရှိသူမြတ်စွာဘုရားများလိလိပူဇော်ဝဲနှင့်ဆန်းဆန်းစိမ့်လောင်းလူပွဲတော်သူပွဲတော်တရားနဲ့ဆက်လျင်း၍ဆင်းခြင်းပပြုလို့အသည့်ညာဥယံဓမ္မပူဇာဓမ္မသဘင်အခန္ဓာဝေကွယ်လွန်သူတော်သားမအာရီဆုရဲ့ခင်မောဥညတ်တိနှင့်သာသမီမြေတဆူတို့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောအကြားအပ်သောဘောခတနာတရားဒေသနာတော်ဒီကနေ့များဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဗျာ၏မဟာကရုဏာကောင်းအာယုံပြုကတိကျူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအတိတဂါထာကိုယူဆိုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရွန်တော်တိတုပရာနိခေရံကတောလောကဟိတယနာထောနမောမဟာကရုဏိကတတတ္တယောနာထောဝိနိယမြတ်စွာတတ္တဝါဤခြံသာစီပါလုလတောင်းတဂုံပေါင်းခါသဖြင့်နာထမိနာခြင်းရှင်တော်မြတ်ဖရာသည်ကမ္ဘာကိုယ်တိပိဂရေကဘာရေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအပ္ပမေယံရေအတွက်တိုင်းတာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလံလေးအသင်္ချေသိမ့်ဤကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးမှာအတိဒုက္ခရဏိယောသာတဲ့ခြင်းနဲ့အင်္ဂါမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီဆွန်ရင်းကြီးဟုဇတိထဝေ50အစုလွန်ခဲ့တော်မူတော်ကိုကရောတော်ဖရာဖြစ်ရန်ဤတန်ကျိုးကိုအထုတော်မူရသည်ဖြစ်၍ခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးနှင့်နှလုံးစေဝံကိုရောဤပင်မင်းတို့ကတော်ဘဝတဏ္ဍန်ချိန်ခံများစွာလောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏိကသတ္တဝါများရှင်ဝဲသားရဲတို့တဏှာရှိခင်မှာကရုဏာရှင်ဖြစ်တော်မူသောတသနာထသဝိနည်းအားများစွာတတဝါဤချမ်းသာစီးပွားလိုလတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမိညာထိုးရှင်တော်မြတ်ဖရာအားဓမ္မယုတိပြောင်းပြောင်းမှကိုလျော်၍ကရောယောကျူရှိကိုခြင်းသည်အထုဘဝတုစင်စမလွေဖြစ်ပါစေသတည်းသာသာဘောခတဏဘောခဆိုတာပစ္စည်းဥစ္စာတဏဆိုတာဆွဲလန်းတမဲ့ခြင်းလူလောကရောက်လာလို့ရှိရင်လူတိုင်းလူတိုင်းစိတ်ဆိုင်ဥစ္စာဆိုတာရှာပွေကြရတယ်မိမိတို့လုံလဝီရိယအာရယောစွာကံကပိဋိအာရယောစွာပစ္စည်းဥစ္စာများရှာဝေစုဆောင်ပြီးတော့လူ့ဘဝကိုရပ်တည်ချရတယ်ဒါကတော့တဘာဝပဲလူဘဝမှာအတုံးအဆောင်ပစ္စည်းဥစ္စာနဲ့ခင်းပြီးတော့ယက်တည်နိုင်စွမ်းမရှိပါဘူး။ဘာလို့လဲဆိုတော့ဘဝအသက်ရှင်ရေးအတွက်လူတွေမှာဘဝယက်တည်ဖို့အတွက်ဘာတွေလိုအပ်တော့ဆိုလို့ရှိရင်စားစရာလိုအပ်တယ်၊နေစရာလိုအပ်တယ်၊ဝတ်စရာလိုအပ်တယ်၊မကြမ်းမပါလို့ရှိရင်စေဝါဆိုတာလိုအပ်တယ်အဲ့ဒီ၄မျိုးကိုပဲပစ္စည်းလေးပါလို့ခေါ်တာပဲနော်ဘောကဆိုတာအဲ့ဒါတွေကိုရည်ညွှန်းပြီးတော့ပြောတာလူတိုင်းလူတိုင်းဟာစားပြာရှိအောင်စုဆောင်ရတယ်နေပြာရှိအောင်ဖန်တီးကြရတယ်ဝတ်ပြာရှိအောင်ကြပွေကြရတယ်
มาจำมาเนี่ยเสวะดาสาด้วยสุจริตญาณทีนี้เนี่ยเป็นที่เรียกปูมีบาลูจารย์ได้รู้สึกเลยใช่ไหมเอริจารย์ดูได้ด้วยการสาวกนิสัยสิ่งเลวตาดูได้ด้วยไม่ใช่แบบนี้ผู้ตัวปูแล้วก็บาลูนุสุลุสิ ทุกสัปดาห์วันเสาร์นี้เสียมาจำมาเองเสวะทัศน์สุเรตเด็ดเด็ดปูหลาเรปิสิโอซาโคมาปาลูจารุสุลุสิเดชโชกะอเมียสุกะปิสิโอซาลิโกมาดูเย่มาดันเย่ติงบีโรทาจาเรเดชโชอุสเดชโชปุกุริการ์ อันนี้เนี่ยเคยวิธีโดยอันเดียวปกุฎีกูเชียร์ลบีโรตงเสียใจเนี่ยใจเลยวิจารเดี๋ยวช่วงเราลงว่าเนี่ยวิมลกูกูสิ่งก็ว่ากูเต็มท่าเลยเดี๋ยวบันเตส่งที่พิสิวส่งกันยิ่งตอนปกุฎีสิเลยเดี๋ยวช่วงปกุฎีเราอันลูกมาหูกูสิ่งเดียร์นี่เคยจำมีเราอันลูดานาพิลลงลูกสิ่งนี้โอเรโรมีมาโร มีวารุสิโยตาเจนุมัชชิเซนารุข้าวปลาดูได้ยังสามวันนี้สี่เรื่องปูหลาเรื่องปิโยซาโกดีโรต้องชาเรื่องดูดีเอริเรื่องปูหลาเรื่องปิโยซาโกต้องชาโกจาระดีโรนั่นมีอุกเวตวาระโลกามาตีดาเรมโหระแต่เกิดตีดาเรนเนาะเดี๋ยวช่วงบ่าวปิโยซาเต็งอยู่เต็งทาร์เร กูเลยไม่ต้องยังพูดถึงอะไรแบบนี้อะไรพวกนี้แต่เนี่ยแต่ช่วงพวกว่าเราโคตรปูหลาวิสโนซินไม่ใช่แบบพวกนี้ผมอยากเอาไว้ให้ดูด้านนั้นเราได้กูต้องเอาเราได้ที่เราพวกว่าแต่เนี่ยเนาะเอริลูนนั้นยูนัสซาเควชันนะนั้นยูนัสซาเควชันนะเราพอกันเนี่ยประเดี๋ยวดีต้องใช้ของต้องใช้ดีไล่ดีเนาะ ทุกปีก็เลยยาเสียดเจ้าจริงๆนะมันดูจ้าวทุกปีเสียวซาดีดูโก้เจ้าจิ๋วเรื่องสมัยแบบปีเสียวซาดูโก้ตัดหางสีเดียร์ฮัลโหลปีเสียวซาดูโก้ตัดตัวหางสีเดียร์แต่ยังว่าเลยโบราณยังสั่งละฮันนันดีโบกาโดเมดันโนซาปาระกวินดีโน โบกาจนาญาโดเมโดฮันดีอินเยวะอัตนาเดธรรมะพระบาลีเดมาโคตรธรรมะมาตาเสียที่โบราณยังสั่งเลยปาลีโดลีริพยากรณ์ขอเรปาลีจันนาจายาอังลุตคดีอันนั้นพงศ์ยุทธเทพีเดฮอบีเนาะฮันนันดีโบกาโดเมเดน โบกาสิ่งอุซาบิสุระดอมิดันดอยาสยามาอธิปัญญาเข้มเมดโบโกฮันดีเชสิดัดเดอะไรนี่มาทำมาปิสิอุซาสุระอธิปัญญาเข้มเมดิโกตัดดัดเดเชสิดัดเดดูเรื่องเช่นนี้จ้ะปิสิอุซาสุระต้องชาบู ปิสิมียาเนี่ยสิเลโก้โยสิเลโลพี่เอาเสียกางมือเลโลที่เราเทียนยาเลยปิสิโอซาลันเลโลดูโก้ตัดตัวเราปิสิโอซาลันดูโก้พิเศษตัวเราเรียนเชื่อว่าใช่ไหมเอ้ปิสิกันดูโก้ตัดเดชโซเองปิสิกันเจ้าเสียยิ่งมากกว่าเราเป็นไงเราปิสิกันดูโก้ตัดเดชโซนะปิสิบอมมาเปิดตาเด็กตั้งนานแล้วว่ากันตัดเดชโลที่เราได้ไปชิวมาบ้านะ พอกาสิเกอสาริสุราดงมีดังเจียงเจียงเก็บเมเรปุกุยาสอบยาละเตียงมรุสิมามันดูลีดีไม่ใช่ของมรดงมีดังเนี่ยดงสุรามัชชิเมราสุรามเจียงเจียงมัชชิเป็นนั่นละเป็นเจ้ามุดงมีดังของมรดงมีดังเจียงเมเรปุกุหันดีเชสิดาเด กูไปแก้เรื่องปิศาจอะไรกับเจ้าเนี่ยมันชี้เลยกูบอกว่าเชื่อสิเลยสุดที่อันนั้นเป็นตัดเดียวไปโน่นนั่นนั่นเลยยังไม่รู้สึก
ဒီပညာရှိတဲ့ပုဂ္ဂိုလ်ကိုတော့စီစဉ်ဥစ္စာတွေကမဖြစ်စည်းပါဘူးဆိုတဲ့အဓိပ္ပာယ်နားမလည်ရဘူးလားနားမလည်ပါဘူးဗျာအေးစီစဉ်ဥစ္စာကဒီပညာခင်မဲ့တဲ့ပုဂ္ဂိုလ်ကိုဖြစ်စည်းတတ်ပေမဲ့ဒီပညာရှိတဲ့ပုဂ္ဂိုလ်ကိုမဖြစ်စည်းတတ်ဘူးတဲ့မှန်ပါဗျာအဓိပ္ပာယ်မရှိတဲ့ပုဂ္ဂိုလ်တွေကဘာဖြစ်လို့ဖြစ်စည်းခံရတာတော့လို့ဆိုလို့ရှိရင် နောသဘာရကဝေတိနောပစ္စယောဇာကိုအသုံးပြုပြီးတကာလနိဗ္ဗာန်ချမ်းသာကိုရှာဖွေမှုပြုတဲ့ပညာရှိများကိုတော့ဘောဂစီစဉ်ဥစ္စာတွေကနောဟန္တန်တိမဖြစ်စီနိုင်ကြပါကုန်ပစ္စယောဇာကိုအသုံးချပြီးတော့ဒါနကောင်းမှုပြုမယ်သီလစောင့်တည်မယ်ဘာဝနာကမ္မထာအားထုတ်မယ် ကိုယ်မှာအလုံးလုံးပစ္စည်းဥစ္စာရှိတယ်ဆိုရင်မပူရဘူးမပူရသည့်အတွက်ကြောင့်တိလနဲ့အေးချမ်းချမ်းနဲ့စောင့်တည်နိုင်တယ်ကမ္မထာနဲ့အေးချမ်းချမ်းနဲ့ပွားများနိုင်တယ်လူကျင်တန်းကျင်တဲ့အခါမှာလည်းလူတန်းနိုင်တယ်ဒါနကောင်းမှုတိလကောင်းမှုဘာဝနာကောင်းမှုပြုနေတာဟာနိဗ္ဗာန်ကိုရှာနေတာဟုတ်ကဲ့ကံသွားဖို့ရိတ်ခါစုနေတာဟုတ်ကဲ့မှန်ပါဗျာနိဗ္ဗာန်ကိုရသော်ဗျာကဘုဘကံလို့
Hobart cancer. Tibet cancer, Babo Yoda Rosen, Kanangawa, Duka, Duka, Pinna Niraga, Dibaga, Kanangawa, Mashiraga, Kubaka. Hogan. Kanangawa, Sida, Dibaga, Kanangawa, Sila, Losing, Kanangawa, Duka, Ukayare, and Ezo. Ojin, Najin, Tejin, the Pamchabido, Olaj, Mulaja, Nalaja, Olaja, the Laja, and the Hot, Tamiasa, one year, Malay, Raga, Tibetan. Who were kind of Dore, Kajano, Kanda, let me see you, Tamia, Lesia, let me see you, Ninjane, who were kind, no? Era Tibetan, Mandy, Lucian, Gado, Duma, a tale of Oman Hotel. โอ้เช่นเดียวกันเลยวันนั้นมาโมบุนาเช่นเดียวกันเลยวันนั้นมาโมบุพากินเราดูดีเบกันกับหัวหัวเบกันกับหัวนี่รอดะหัวสุรามิสิโรชงยังนี่ดีหัวเบกันฮัลโหลแต่ยังไม่รู้หัวเบกันกันยังเช่นเดียวหัวเบกันกูชามีเดียปกุริจานุเชนโอ้ฮอริปิสิโยจันทร์เราเชื่อสิบาบูเรคับยอด ปารังกเวดีโนหุเบกังโมชามีจาระปัญญาสีปุกุญญาโกรโภคาสีเจงองศาเดกะโนสาหนันดีมะเจสีนัยยะมะโกโอ้กิเดนาโรลิยะบาโยราโรสิปิสิโยสันนิปัตติริโยเลมาบุยะสวะเนหะวะนะโกยะระปิสิโยสันปิสิโยสันสุราชายะเมสุสังยะเม ชาวิสุทธายาเมภวามาสาวนีก็ชาวิสุทธายาเมสาวนีก็ปอลาลุสิปิสิองค์สารุอตงอยู่ปิรโหเบกันโหตั้วโหจูซายาเมครับมากันเนี่ยนีลันเนี่ยปิสิโหต้องชาเนาะครับเอริโลมโหภูลุสโลสิเนาะสิสิปิสิองค์สารุผิดสิเอริปิสิองค์สารุตะชั่นแม่ๆเนี่ย ดูมีเราปัญญาไม่ได้ปกุหาโภคะตนายาสิ่งองค์สารีปองมาตรวจดานดีเด็ดตนาโลภะเจ้าอินทรีย์ว่าตัวที่เราหันดีวิญญาณเชื่อสิ่งที่เกิดอัตนาไม่มีโกหันดีเชื่อสิ่งที่ได้เนาะอีจิมยาสัมยาเนี่ยเดียดเดินนานหรอฮะเราในเราในสกเราในได้แบบพี่เนี่ยจิมยาไม่ได้ปกุปิสิยาเชื่อสุรบาปิโนรู้สูบิญญาไม่ได้ปกุดีเด็ดปิสิองค์สารีมาตรวจดานเด็ดตนาสิ่งที่เด็ด อะไรก็ได้แต่หน้าจอมบุลุษอะไรก็ได้แต่หน้าจอมปิสิโอซาโอมาตัวเนี่ยมาสวยเอ็ดชิลีก็จอมอะไรแต่หน้าเชื่อคันเด็ด
ဒီနေ့ရဲ့စိတ်ဓာတ်မဖြစ်စင်းတဲ့စိတ်ဓာတ်ကနေပြီးတော့သူများကိုဖြည့်စည်းပေးတဲ့ကဲတော့ကိုကိုကိုပြန်ဖြည့်ဟုတ်လားကိုကိုကိုဖြည့်တန်ကြီးတက်ဆိုတယ်တန်များဖြည့်စည်းကသူတန်ကဖြစ်ပေါ်လာတဲ့တန်ကြီးကြောင့်ဖြည့်စည်ပါနော်အေးအဲ့ဒီတိုင်းပဲ ဖွေးလို့တရွေတဏ္ဍာမလည်းလောဘဆိုတာအပြင်ကလာတာမဟုတ်ဘူးဒေါသဆိုတာလည်းအပြင်ကလာတာမဟုတ်ဘူးမောဟဆိုတာလည်းအပြင်ကလာတာမဟုတ်ဘူးပယ်မှာဖြစ်တာကိုယ့်ရဲ့စိတ်နှလုံးထဲမှာဖြစ်တယ်အဲ့ဒီစိတ်နှလုံးထဲမှာဖြစ်တဲ့လောဘဒေါသမောဟဒီဘယ်သူကိုပြန်ချက်စည်းတယ်ဆိုရင်ကိုယ့်ကိုယ်ကိုပဲပြန်ချက်စည်းမယ်တဲ့သူများကိုချက်စည်းတယ်ဆိုတာဒုတိယအဆင့်စစချင်းကကိုယ့်ကိုချက်စည်းဟု
ตัตตะวะอิตัตตะคุมา โลโรโดโกสัมโมโหสะปุริตัมปาปะสิกตัม ปาปะสิกตัม ยุคมาได้สิกขันสิเกปุริตัมปุพพโยโก โลโภโลภะกะเนเวหะนะติภัสสิเก โดโดโดตะกะเนเวหะนะติภัสสิเก โมโมหะกะเนหะนะติภัสสิเก ตัสสะตารังวะตัมปะลังตัมปะลังมิมิอเป็งกะตีเดอตีกะตัสสะตารังวาเป็งโหหะนะติวิยะภัสสิเดลุเมวาญะอะติติยินตีเดซะนะจาวุระมาจาวุระครับตีเวเนอะติติยินตีดาเวงวากะเนอะติติยินตีดาเวงะเปียวเป็งกะยอติติยินตีดาอะติหาตูรุเตโหตียะเดลุเช็ดเดฮะกะ อดีตนี้เนี่ยนอกถ้าอัตถะชินโมไม่ใช่หรอกจูเบงก็ได้อดีตนี้นอกถ้าอัตถะชินโมไม่ใช่ไอ้อุปมาอยู่นี้แล้วเนี่ยสอบพยาขอเอ๊ะแล้วจะพูดว่าปิสิยุสสารเนี่ยตัดได้มั้ยชายาพูดหรือเนี่ยสอบพยาไม่เข้าหรอกชายาติเหลียวได้นี้แล้วเนี่ยชายาปิสิยุสสารตัดได้ทุกข์ว่าสรุปเนี่ยสอบพยาขอได้เลย ปิสิยุสสารชาได้คำมาได้หลุดออกก็หลุดเยอะทุกข์ตาได้คำมาได้ญัสสิ2องค์อเมญ2မျိုးရှိရမယ်တဲ့အမြင်2မျိုးဆိုတာဘာလို့ဆိုလို့ရှိရင်စီပွားရေးမျက်စိနဲ့ရှိရမယ်စီတဲ့ဥစ္စာကိုရှာတတ်ဖွေထားရမယ်တဲ့ဓမ္မရေးမျက်စိနဲ့ရှိရမယ်ကုသိုလ်အကုသိုလ်တည်တယ်ဓမ္မမျက်စိနဲ့ရှိရမယ် အဲ့ဒီလိုမျက်စိနှမျိုးမရှိဘူးဆိုလို့ရှိရင်အန္တပုဂ္ဂိုလ်လို့ခေါ်တယ်။စီပွားလဲမရှာတတ်ဘူးကုသိုလ်အကုသိုလ်လဲမသိဘူးဆိုရင်အဲ့ဒီပုဂ္ဂိုလ်ကတော့လူညွတ်တော့ငါ။ဟောနောက်တစ်ယောက်မျက်စိဆိုတာနှလုံးရှိရမယ်ဆိုတာကလုံးနဲ့ရှိတဲ့ပုဂ္ဂိုလ်ပဂတိမျက်စိကလုံးနဲ့ရှိရင်ဒုက္ခိတလို့ခေါ်ရတယ်လို့ပဲ။တချို့ပုဂ္ဂိုလ်ကတော့စီပွားရေးမျက်စိတစ်မျိုးတည်းသာရှိပြီး
ဒီမှာအဲဒီလိုလူဘဝရလာတဲ့အခါမှာပညာမျက်စိပကတိမျက်စိနှလုံးရှိတယ်လို့နောက်ထပ်ချက်ပြီးတော့ရှိတယ်နဲ့မျက်စိညာမျက်စိကလည်းနှလုံးရှိရမယ်ဟုတ်ကဲ့ပကတိမျက်စိနှလုံးရှိပြီးတဲ့အပြင်ညာမျက်စိနှလုံးကစီးပွားရေးမျက်စိရှိရမယ်စီးပွားရေးမျက်စိဆိုဒီမှာ မရသေးတဲ့စိစေဥစ္စာတွေကိုရအောင်ရှာဖွေတတ်တယ်တရားနဲ့နိလနဲ့ယာပိသာစိစေဥစ္စာတွေကိုတိုးအောင်ပွားအောင်လုပ်တတ်တယ်ထိမ့်သိမ်းဆောင်ရှောက်တတ်တယ်ဟောတာစီပွားရေးမျက်စိလို့ခေါ်တယ်နော်ကုသိုလ်ရေးမျက်စိဓမ္မမျက်စိဆိုတာကဒီလောကတော့လုံးတဲ့နေဒီလောကမလုံးတဲ့ဘူးဒါကအပြည့်ရှိတယ်ဒါကအပြည့်မရှိဘူးဒါကကုသိုလ်ဒါကအကုသိုလ်။ ခွဲခွဲခြားခြားသိတယ်ဓမ္မမျက်စိအဲ့ဒီနှစ်မျိုးရှိမှမျက်စောပြားဒီစက္ခုပ္ပနအခါတော်ပူရိတိထောပူရိတာပုဂ္ဂိုလ်လူလောကလူမှာတကယ်စံပြထိတ်တန်းပုဂ္ဂိုလ်ဟာမျက်စိနှလုံးရှိမှာလေလူဖြစ်လာပြီတကယ်ထိတ်တန်းပုဂ္ဂိုလ်ဖြစ်ဖို့ရတဲ့ဟောဒီညာမျက်စိနှလုံးလေးရှိရတယ်စီးပွားကိုမျက်စောပြားရှာခိုင်းတာ နော်တင်္ဂလာဝါရသုံးပါဆိုရင်စီးပွားရှာမိကားတွေမြတ်စွာဘုရားခေါ်ထားတယ်စတုတဝိပ္ပစီဘောဂီပန္တိတောဂရမဝေတံအေးလိမ္မာတဲ့အခုခေတ်လို့ပြောရတော့ဘတ်ချက်ပေါ့
ကိုရှိတဲ့ပစ္စည်းဥစ္စာလူလိုက်လူတိုင်းဘတ်ဂျက်အစိုးရမှာဘတ်ဂျက်ရှိတယ်မဟုတ်လူတွေမှာလည်းဘတ်ဂျက်ရှိတယ်။တလားကိုဥပမာမယ်တသိန်းရတဲ့လူဆိုလို့ရှိရင်ဘတ်ဂျက်စင်ထားရမယ်မြတ်စွာဘုရားကအေးတသိန်းရပြီဆိုလို့ရှိရင်၄ဘုံပုံလိုက်၄ဘုံပုံပြီးလို့ရှိရင်တကုံးမှု emergency ဆိုတာမတော်တဆမိပေးတဲ့နာလို့ရေပေးတဲ့နာလို့လေမုန်တိုင်းတန်ခံရတာလို့ဟုတ်တယ်မလားမှန်ပါဗျာဒါတွေကမတော်တဆတွေကနာရတဲ့ จันทร์เนี่ยนกงอ่ะอเยนี้อยู่ปิ๊ดโตป้องจูซาเนี่ยดาเมษวะพญาเนี่ยจ้ะได้สีปวายิปัญญาเว้ยมาครับพญาเนี่ยจ้ะได้สีปวายิปัญญาสรแล้วไอ้ไอ้ไกลไล่นําเลยสมมุติว่าดุขข์ยောက်เสียจังบาตะคู่มันไม่ใช่ปิสิโยสารนั้นปัดได้ล่ะดุขข์ยောက်เสียไม่ใช่ครับมาครับครับแต่บัจเจ็ตเสียเนี่ยมาอดิไตทาน တယ်မြတ်စွာဘုရားဟောထားတယ်ဘုဒ္ဓစီပတ်ချက်ပေါ့ရှိတချို့တုတ်တာကဆိုရင်မြတ်စွာဘုရားဟောထားတယ်စီးပွားရှာမယ်ဆိုရင်တဲ့ဥဋ္ဌာဏတံပရာလို့ဒီဘဝစီးပွားရုပ်တဲ့လုံလောက်ဝီရိယရှိရမယ်တဲ့ကြိုးစားရမယ်အကုန်လုံးတဲ့လို့ကြိုးစားအဲ့ဒီကြိုးစားဆိုတဲ့အထဲမှာမြတ်စွာဘုရားကဘာဖြတ်သွင်းတာလို့ဆိုကြိုးစားဆိုတာဒီသုံးမျိုးကိုပြောတာတဲ့လုပ်ငန်းချင်းမှု ဆွဲရှိမှုမြည်ပညာအဲ့ဒီသုံးခုပါတဲ့ကြိုးစားမှုရှိရမယ်လို့ဒီလိုဆိုအရခဏမရာဆိုတာပစ္စည်းမပြောင်းမပြဲရအောင်ထိန်းသိမ်းဆောက်ရှောက်တတ်မှုတချို့ကရရရတယ်အလေလွင့်နေပြန်မထိန်းထက်ဘူးမကုန်သိမ့်တာတွေကုန်တယ်ယူပေါက်တွေဖြစ်နေတယ်မသိဘူးတာနော် ဒီလူတွေမှာယူပေါက်ကပြရတော့ဆိုမိဖို့ကြောင့်မှန်ပါပါဗျာမိဖို့ကြောင့်မှာယူပေါက်တယ်နောက်တစ်ခုမလို့အပ်ဘဲနဲ့အသုံးစွဲပြုတာဒါတွေလည်းယူပေါက်တွေပဲနော်မှန်ပါပါအသုံးနဲ့အဖြုံးမခွဲခြားတတ်ကြဘူးအဖြုံးကိုအသုံးထင်ပြီးတော့လုပ်နေကြတဲ့ပုဂ္ဂိုလ်တွေကရှိတယ်အဲ့တော့အသုံးနဲ့အဖြုံးဆိုတာရှိရမယ်ခွဲခြားထား နောက်တစ်ခုကတမစီမိတာဝင်ငွေထွက်ငွေညံ့ညတာ30တန်းပဲမှန်ပါပါဗျာဝင်ငွေကတလားမှာတသိန်းဝင်နဲ့သုံးတန်းကနှစ်သိန်းလောက်သုံးတာလေဆိုတသိန်းကျွေးတင်သွားပြီနော်မှန်ပါပါအခုအဲ့လိုဖြစ်အဲ့လိုဖြစ်တဲ့အဲ့တော့ဝင်ငွေထွက်ငွေညံ့ညတာ30တန်းရဲ့ဘက်ကိုမြတ်စွာဘုရားဒီတုတ်တန်ကိုညွှန်ကြားတယ် အဲ့တော့စီးစိမ်ဥစ္စာဆိုတာရလာပြီဆိုလို့ရှိရင်ဒီစနစ်နဲ့ရလာပြီဆိုတဲ့အခါမှာလည်းခုနကလူသိတာဆိုအကုန်လူရင်းမယ်လို့ဆိုလိုတာမဟုတ်ဘူးဒါနကောင်းမှုပြုတဲ့အခါမှာကြည့်မြတ်စွာဘုရားကလေးပုံပုံဆိုတဲ့အထက်မှာစားတဲ့ထဲကနေလူခိုင်းတာနော်မှန်ပါဗျာအေးလူလိုက်တန်းလိုက်ပြီကုသိုလ်ကောင်းကိုပြုပြီဆိုရင်ဟောဒီစီးစိမ်ဥစ္စာတွေက စည်းစိမ်ဥစ္စာတွေပေါ်မှာတွေ့တာတယ်ဆိုတဲ့လောဘမှာဖြစ်နေဘောကတဏ္ဍစည်းစိမ်ဥစ္စာတွေပေါ်မှာတွေ့တာမှုမရှိဘာဖြစ်လို့အတုံးမသိစည်းစိမ်ဥစ္စာဝေကြည်ကနာဆိုတာလွားတဲ့နေရာတုံးမှုဥပမာလေအိမ်မကောင်းသေးဘူးဆိုရင်အိမ်ဆောက်မယ်နေစရာအတွက်ကောင်းအောင်လုပ်မယ်နောက်ပြီးတော့ ဝုစရာအတွက်ကောင်းအောင်လုပ်မယ်စားစရာအတွက်ကောင်းအောင်လုပ်မယ်မကြမ်းမပိုင်ဆေးဝါဟောဘဝမှာရည်တည်နိုင်ရေးအတွက်တုံ့ချက်ပူရှမ်းလာလို့ဆိုရင်ကုသိုလ်ကောင်းမှုပြုတယ်ဒီလိုဖြစ်တာအဲ့ဒီလိုသုံးဆွဲလာတဲ့ပုဂ္ဂိုလ်ဟာဘောကတဏ္ဍဆိုတဲ့ဒီလူတွေရဲ့စိတ်စိတ်ဥစ္စာနဲ့ပတ်သက်ပြီးတော့ တွေ့တာမှုကနေပြီးတော့မဖြစ်စေနိုင်ပါဘူးလေအဲ့ဒီလိုမဟုတ်ဘူးဆိုလို့ရှိရင်ပစ္စည်းဥစ္စာရဲ့ပစ္စည်းဥစ္စာပေါ်မှာတွေ့တာမှုကြောင့်
ทุกบุคคลเสียดูการยอมความจารย์ปกุลยังไงสิเยสวยาเมตตาดวงอ่ะตาวดีบีมาจะเที่ยวยี่เดียวสิปิเสียสารีดาชนะเฮ้ยจะเที่ยวยี่ก็ซาเสียสิบาซาลงสุนันสักวันทำไมไม่ได้ปองอยู่เพียงทำไมซะปองอยู่สุนันจะช้าเบื่อมั้ง สังเสียบีโร่ทุสังเสียบีโร่ที่ได้สังเสียบีโร่ที่ได้เป็นทางเช่นนั้นนอกเช่นป้องอ๋อสักวันทำไมเห็นได้สาลัยอะไรอะไรได้ตามในทางไว้ดูเนาะจะเที่ยวอะไรดูซะอู้ดอกเล็กต้นนั้นสักวันเดียวสี่เดือนเนี่ยท่าอะไรเลยทำไมจะมาเนี่ยเนี่ยท่าสองเดือนที่แล้วเนี่ยตีอยู่ที่สอง สิ่งที่คนนั้นเรียนอะไรเราเช่นคนนั้นเรียนสิ่งที่ที่เรียนที่ตุลาการนั้นเราไม่เชื่อตุเตยตัวนี้แสดงขนาดเราตามนี้ก็เราไม่ชอบอะไรอารมณ์ฮะเมื่อไหร่เราเชื่อได้ยินจริงขนาดนี้ปีศาจเราจะมีอยู่ก็คู่กรณีเรื่องมาตรงไหนอ่ะรู้ตุ้มยังรู้เลยจะมาจีบ กูก็เลยไม่ต้องมุตุยังรู้เลยจะไม่จีบกูสุดาบุญยศวิญญาณกูก็มาบาปีทารุสเองเป็นลูกสาวเนี่ยยีกันเนี่ยก็ยีดีเด็กเป็นลูกสาวเนี่ยยีกันเนี่ยยีสุดาบุญมาขายยูเลยตอนขายลูกเองเป็นลูกอาภรณ์มาเจ้าเองเลยจ้ะไอ้เธอยีฮะที่ว่าตัวนูรุขามุกุชิ เจริญมาต่อเยาว์ไงเลยมาต่อเยาว์ลูเลยมาต่อเยาว์อะไรฮะแบบชาวขันตัวยาดลูเว่ทุกทุเว่แต่ชุบปุ๊กกูมีอาภรณ์ขันตนาลูกขวารักสิ่งอุตสาหะเปิดตาหมู่ตนาชิมีเด็กปุ๊กกูริกาทุตนาเย่เป็นชาวหมู่เจ้าเป็นลูกสาวเนี่ยยีกันเนี่ยยีดีลูเว่ตุไปเนี่ยตุสิ่งเดียดีใจเนี่ยคงสุดว่า ไอ้ปกติกูพิเศษอะไรนี่เช่นอะไรเด็กที่ว่ามาเลยเว้ยพิเศษอะไรจะมีกี่รูปแต่สองชั่วโมงมีเพียงแต่ตีเดียวเนาะเป็นชั้นอะไรดูดิพิเศษอะไรจะมีกี่รูปที่ว่ามาแต่สองชั่วโมงนี่ไม่ใช่กันแต่เราจะอุตส่าห์ไปเราค่อยอยู่กันเลยรู้ว่าไม่ใช่สิ่งนั้นใช่ไหมจะพูดได้หรือเปล่าจะพูด อ๋อแต่ที่นั้นที่นู้นเราได้แต่พิเศษอะไรสิ่งนั้นพิเศษอะไรที่นี่จะเป็นการจีนอันนี้จีเว้เนาะสิ่งนั้นพอเราเรียนสอนเรื่องนี้เราเข้ากันแล้วว่าเราจะจูบีมาสิ่งที่มันยิ่งเลี้ยวสิ่งที่เราเรียนว่าสิ่งที่มันยิ่งยาวนี่จ้ะสิ่งที่เราบารียาวเนี่ยเราต้องบ่าว ได้ไหมตัวอัตยานี่ยาวเนี่ยเราไม่รู้อันนี้เนี่ยยาวนะเสียเนาะชุดนี้เนาะอันนี้เนี่ยมันอันนี้มันมามูอันนี้โคเรติสิเนี่ยเนี่ยสุริยอบีเนี่ยอันนี้สุโขทัยเนาะเสียงเสียงเวลูกเนี่ยมันนิมิโอสุเนี่ยมาเรียนเรื่องนี้เรียนเรื่องนี้เราพิเศษจากสุจ่านั่นเองที่เสียแต่มันยิ่งเลี้ยงเมื่อไม่ยิ่งเลี้ยง ตีแรกขาดจะเราดีพิเศษเอาสามีดูเราเป็นแม่บ้านมันชาลาบีเราชาเรื่องเช่นนั้นเราเป็นยาดเช่นชาลาบ่าวบุบเป็นยาดนี่นั่นเลยชาเลยเอริลูชาลูยาขาดเราพิเศษหมดเลยมันต้องยังไม่สวยยังเนี่ยเดี๋ยวเดี๋ยวขาดจะเราเบียร์ยาวมาจากนู้นพิเศษเอาสามสวยบีเราสีมาอีกชุดละ พิเศษสวยดีเต็มเลยจริงจังจ้ะแต่สิ่งคู่เข็ดก็แต่สิ่งก็เตยรู้บ่พิเศษอะไรสวยดีเต็มสิ่งชุดเดียวแต่ไอ้สามเนี่ยชุดเดียวไอ้ที่พิเศษบ่จะพูดอะไรบ้างเต็มอะไรยังฮันสันนี่มันเนี่ยจะรู้มาว่าแม่เนี่ยส่วนใหญ่เด็กอะไรก็มองมองนี่ส่วนเข้าทางแต่ว่าไอ้ที่ยังฮันดีล่าสิ่งไอ้ยังฮันเลยเนาะ ตัวตัวสิ่งนี้มาเอริเดงานี่บอกมันแต่เราไม่ได้จะเสกเรียกชื่อมันเนี่ยจะว่าไม่สบายเอรันยามาเปียโนมุดอะไรขนาดนั้นเอริ
ဒေတာရဟန်းအတင်းအောင်မှာသွားပြီးတန်းသွားဖြစ်တယ်ချစ်ဟုတ်ဆွဲနှမ်းတဲ့တဏှာရှိဆိုလို့ရှိရင်တော့လူရည်ဒီဆွဲနှမ်းတဲ့တဏှာကတော့မကောင်းတဲ့အကျိုးပေးတာဒေတာလာပါဗျာတောတာဘာပုဂ္ဂိုလ်များတောင်မှအထက်ဘုံကြီးမရောက်အောင်ဆွဲနှမ်းတဲ့တဏှာကဆွဲချနိုင်သေးတယ်အဲ့ဒါတတိထားရဆွဲနှမ်းဘောကတဏှာဆိုတာမထား တဏှာရရအတွေ့အကြုံမရှိအောင်ကိုယ်စိတ်ကနေချက်ဖို့လုပ်တယ်ဆက်လာချက်ကြည့်ရတယ်ပြိဋ္ဌာရမင်းကြီးဆိုတာအာလုံးသိကြတယ်အဲ့ဒီပြိဋ္ဌာရမင်းကြီးဟာသောတာပန်ကြီးပဲပထမဆုံးနဲ့တရားနဲ့တွေ့တဲ့အချိန်မှာသူသောတာပန်ဖြစ်သွားတယ်ပထမဆုံးမြတ်စွာဘုရားသူ့ဒီကိုကြွလာတော့တရားနာသောတာပန်ဖြစ်ဝေလုံးအကြောင်းတော့ယူလို့ ဖျားရတယ်အမြဲတမ်းရင်းနှီးစည်းကမ်းနေနေကြပြီးသောတာပန်ဖြစ်သွားနောက်ဆုံးတည်တဲ့အချိန်ကျတော့ကံကောင်းအကြောင်းမသလို့နမ်းကြပြီးတော့ထောင်အတွင်းချထောင်ထဲမှာအချင်းချခံရပြီးတော့သက်ခံရတယ်ပေါ့နော်သို့သောအသက်ခံရလို့သူဒီဘဝတစ်ခုငြိမ်းကြသွားတာမဟုတ်ဘူး ဘဝနိကန္တိလို့ဆိုတဲ့တွေ့တာမှုကလေးဆောင်ဘဝနိကြပါဘယ်ကိုရောက်တုံးဆိုအကယ်၍ရောက်တဲ့နာကဒေဝိတာရမင်းကြီးရောက်တဲ့နာကတောင်ရင်းနာနတ်ပြည်ဖြစ်စီတုတ်တိတာနတ်ပြည်ဖြစ်စီဖြစ်တဲ့နာဟောအနေဆုံးအောက်တန်းဆုံးတုတ်တိတာနတ်ပြည်မှာနတ်သားဖြစ်တဲ့နေသို့သောဘယ်သားဖြစ်တုံးဆိုအနေဆုံးနတ်ပြည်ချောက်တဲ့တဲမှာအနေဆုံးနတ်ပြည်ကစတုမာရိနတ်ပြည်က ဝိသုဏနမင်းကြီးရဲ့အချမ်းအယံထဲမှာတွားပြီးတော့နတ်ဘလူးတွားဖြစ်နေတယ်ကြည့်သူ့ရဲ့နာမည်ကဇနဝတ္တပါလို့ခေါ်တယ်မာသမယတုတ်ထဲမှာလည်းပါတယ်ဇနီတဘောဆိုဇနဝတ္တပါအဲ့တော့စတုမာရိပြည်တော်သူကနတ်မင်းမဖြစ်ဘူးသူမင်းရဲ့တဆင့်နဲ့တဆင့်နှိမ့်သွားတဲ့စတုကြီး တဆင့်နှိမ့်နဲ့မင်းရဲ့အချမ်းဉာဏ်နဲ့ရနေသွားပြီးတော့ဖြစ်ရတယ်။ဘာဖြစ်လို့အဲ့လိုဖြစ်တာလို့အကြောင်းကိုရှာလိုက်တဲ့အခါကျတော့အဲ့ဒီဘဝကြီးပဲတော့ခေါင်းကြိမ်လောက်ဖြစ်ခဲ့ဘူးလေအရင်။ဖြစ်ခဲ့ဘူးလို့သဘောကျအဲ့ဒီနေရာကိုသဘောကျရှေ့တက်မှာအစွဲအလန်းဆိုတာအဲ့ဒါပြောတာနော်။မှန်ပါဗျာ။ဆွဲတဲ့အဲ့ဒါတတိထားလို့လူတွေမှာဆွဲလန်းတာလေးတစ်ခုရှိနေ။ တချို့ကျန်တဲ့ကမ္မဆွဲတာရှိတယ်။ပက်ဆက်ချမ်းသာလို့ဟုတ်လား။အင်းကောင်းကောင်းလေးစောက်ပါလားလို့ဆိုမဟုတ်ဘူးလေဒီတဲဘုတ်ကလေးနဲ့နေရတာကိုကောင်းတယ်ဆိုပြီးဆွဲတဲ့လူကရှိတယ်။ကားစုတ်ကလေးပက်ဆက်ချမ်းသာနေပြီကားကောင်းလေးနဲ့လဲစည်းပါလားလို့ဆိုဒါလေးကငိုနဲ့စည်းလာတာလေးဆိုမစွန့်ရနိုင်ဘူး။ဟောင်းလေးကိုတွဲနေတာဒီလိုလဲရှိတတ်တယ်လူစိတ်ကအလွန်ဆန်းကျင်တယ်နော်။ အဲ့တော့ဘုရားတရားမင်းကြီးကလည်းအထက်နှစ်ပြည်တွေရောက်နိုင်ခဲ့တဲ့တန်းနဲ့ဒီအတွေ့အတာလေးကြောင့်လို့သူကအဲ့ဒီဘလူးနတ်ဘလူးသွားပြီးတော့ဖြစ်ရတယ်တဲ့။တရားဝင်တွေ့တာမှုဆိုတာဒေတာကိုတွေ့တာတာဖြစ်စေဘဝကိုတွေ့တာတာဖြစ်စေပစ္စည်းဥစ္စာကိုတွေ့တာတာဖြစ်စေဘယ်တွေ့တာမှုမှမကောင်းဘူး။မှန်ပါဗျာ။ဒါကြောင့်မို့တွေ့တာမှုကလွတ်သွားတာကို ဝိမုတ်တော်လွတ်သွားပြီလို့ပြောတာနိဗ္ဗာန်ဆိုတာလည်းအတွေ့အရေလွတ်သွားတာကိုနိဗ္ဗာန်လို့ပြောတာနော်နိဗ္ဗာန်ဆိုတဲ့စကားလုံးကနိဆိုတာလွတ်သွားတာဝါနာဆိုတာအတွေ့အတာအတွေ့အတာတွေအလုံးလွတ်သွားမှနိဗ္ဗာန်ဆိုတာရမယ်တွေ့နေတယ်နိဗ္ဗာန်မရဘူးတဲ့နော်အေးစီးစိမ်ဥစ္စာအခုမြတ်စွာဘုရားကဓမ္မပဒမှာဟောထားတယ်လို့ အသိဉာဏ်ကင်းမဲ့တဲ့ပုဂ္ဂိုလ်ပစ္စည်းဥစ္စာတွေကဖြစ်စည်းတယ်တဲ့။နိဗ္ဗာန်ချမ်းသာကိုဟောပကံကိုနိဗ္ဗာန်ချမ်းသာကိုရှာကြတဲ့ပုဂ္ဂိုလ်တွေကတော့မဖြစ်စည်းနိုင်ပါဘူးတဲ့။အသိဉာဏ်ကင်းမဲ့တဲ့ပုဂ္ဂိုလ်တွေဟာပစ္စည်းဥစ္စာပေါ်မှာတရွဲ့တာတာလုံနေသည့်အတွက်ကြောင့်ကိုယ့်ကိုယ်ကိုဖြစ်စည်းပြီးသားဖြစ်သွားပါတယ်တဲ့ဒီလိုဟောတာနော်။မှန်ပါဗျာ
ပါမသားစရာဆာလမ်းတွေတစ်ခုပါရဒီပြီမှာပုံနာကြီးတယောက်ရှိတယ်အဲ့ဒီပုံနာကြီးက
วิธีการหลุดขอเลยมันนั่นเด็กคือถูกต้องมันนั่นเรียกอะไรว่าสังสิกูไอเดียก็จีมันนั่นเองเลยที่ยุติตรงไหนมันนั่นเองสังตัดดีกว่าสิ่งที่เราต้องใช้แต่เมื่อเราคงต้องยอมเสียเราไม่เข้าคุณเนาะมันนั่นสุดาตุสังตัดดีไม่ใช่กูหลุดเจ้าหลุดเลยมีอาวุธสิ่งที่เราใช้เนี่ย กองยูสูรีกูพิเศษในเนี่ยสิ่งที่เราสิ่งเดียวเดียวอากูเล่าได้เราไม่เข้าคุ้มก็แต่เมื่อโอกาสลุกฟูสุราเรามีเนี่ยกูกองยูดีอยากฟูสุราเรามีเนี่ยกูตู้พิเศษในนั้นดีว่ามาดิสันลูกคือตัวเจ้าลีกูรู้ยังไงนะก็เอริมาปงนาจีกับวีทัพฟ้าสุริมันดามันได้ยุลุสิงคุกิจารมันนะ ประมาณนี้เลยยุจันนี่องค์เสด็จเราเนี่ยสามยุจันเนาะแต่ช่วงเช้าเนี่ยจะเราองค์ลุไม่ยิ่งองค์ลุยิ่งแต่เราไอ้เนี่ยในงานนี้เราพักใครมาเอาพัดได้ไหมจะประมาณนี้เราองค์ละองค์ละเดี๋ยวเช้าเปลี่ยวมีอะไรเนาะอันเดียวกันเราองค์ลุองค์ลุสระกระชากมาอุ้งเอ็กซ์ตรงลุป้องยุทธ์อ้ายอู้ยมา อาอุมาไอ้ตัวมูถ้าพ่อเนี่ยพี่อ่านอยู่เลยนะช่วงนั้นเด็กใครนะองค์สุดเลยท่านแค่อาก็บอกอีกเนี่ยนะเราจะมาอีกเนี่ยนะเฮดูดีกูไปเลยนักพยาต้องสูสีจะมาเองจะมาจีก็ท่านเส้นสิแล้วพี่ก็อู้ก็ฟิชลูฟิตโนนุประมาณยี่มังคอลฟิตโนนั่น ตัวเขาเนี่ยพิเศษเอริกาตัวกบายิวสองช่องเดนแล้วน้องสาวนั่นก็ชีวันตัวเขาคนที่ว่าประมาณนี้เราที่ว่านั่นเราคนเอริที่ว่านั่นก็มาคุยอยู่ดีๆเอกราตรงนู้นเราทำตัวเราคบายิวพิเศษนี่ตัวนี้เอเราคบายิวพันเซนตัวนี้สองช่องตัวนี้พิเศษตัวนี้ต้องอุ้มนักพยา แต่เราพิจารณาเป็นสารธรรมสิบปีไปในสารเดียวกันนั่นดับเนี่ยตัวใหญ่เชียร์เนาะก็ว่าเยอะชุดที่เยอะกว่านี้อุบัติเหตุเป็นส่วนใหญ่เป็นเยอะไปเนาะเชื่ออะไรที่ได้ในเรื่องที่สิ่งใดนะแต่ว่าวันนี้เป็นที่ถ้าเราแม้ในยุคเดียวกันมาเอเวอร์ลูองค์ลูองค์ลูเชียร์ในเทวี ที่นี่คิดเองเอเนียมาอาจารย์จะยืนนี่นะเอเนียตอนนั้นเขาจะจ้างอาจารย์เชื่อใจที่นี่อยู่องค์ส่วนนี้จะเรียกมันได้ในยุคยุคปีเราสนใจเรื่องดวงมันเราดูสิสวาหาสุดสักการณ์นี้เนี่ยสมดังประมาณเดียวกันเราสวาหาลูกพระเวเนตัวหาสุดคงตัวกงนะบอก สวาหาสุราของมูชานาริชิปาจีสุเรเดียดีกว่าสวาหาสุราเอเดลูกเชี่ยคนเอเดอแม่ได้สุราเลยว่าตู้ชีวิตตลอดตัดดิ้งเลยสิเรไม่ใช่กูรู้เจ้ารู้มียาวุสร้างอิตาลีสุราเดี๋ยวเขาไม่มีชีวิตสร้างอิตาลีไม่ใช่กูรู้เนื้อเรื่องมียาวุจ้ะนะ สิเปลเลยสุนันทีละมั้งเอริสิเปลเลยสุนันทีอยู่ในหูต้องยังเราสาลายตอนนี้เช่นไฟมันหอมแต่ตู้ยัดตัดดีกันเลยวันนี้ชัวร์ฮัลโหลวันนู้นทารันดูดีวันนู้นเช่นดูเอริสิเอซ่าสูรุราพิจารณาเฮียว่าจุดที่ตัดดีดีนู้นสิเดียร์ดูพิจารณาตัดดีกูไม่ใช่ดารียาอันนั้นเลยยาลูดีดูเลพิจารณาลมยาลูดูพัดจีโอเค ชีเดนตลอดชีเดนตัวเราทารียาอากูเล่าตลอดส่วนอามกูเล่าบ้างตั้งแต่ยังคิดตอนนี้ขึ้นมาอากูเล่าเนี่ยอยากคุ้มมาไม่บ้างเอ็งก็มีเอริปงนาจีกับวิทัพพะสุเรมันดังได้ตัดตู้แกกับเราสิกองจิงก็เล็กขนาดเชิงก็ชนะวิสัยเอริมันดังก็ยุ่งเลยกันเนี่ยกองจิงก็เยอรมันมุ่ยวันเลย ประมาณนี้ใช่ไหมดูด้านเราวิชิมุ่งไม่มุ่ยว่าส่วนเราเป็นสันนิเจียนอะไรนี่กางเงินมันจะอุบัติเหตุเกิดขึ้นเจียนหมอเพราะเรามันจะเนี่ยเอ็ดเลยยุโรปสิมุ่งไม่มุ่ยว่าเลยน้องเอ็ดเลยลิงก์มันเนี่ยเราก็
Planet or deadly to be the matter matter. Sakai ma. Lady Taila, we have had more in my party parlors, pay more you are the country. Desi lady. Any Desi lady, copy of this house, Dana, Desi, and a move she pay about another on the. They gave it, they move it. More than my father, the governor of the house of 1900, Desi lady. Kuri Sanusin, any Korea. Now, Kuchi Lema, DC like Yamba. เป็นเสดอหอบมียาหูจ้ะตะเก้ไซต์จูเลดิเลยจีนายเนี่ยเป็นเสดเลดิเลยอ๋อไอ้อันนี้กูถึงเนี่ยตุ้ยกูเลยเนาะเออไม่ยอมเนาะเนี่ยโหลูเซอร์อ่ะเนี่ยกูมันเนี่ยยอมไม่ยอมมาหมดดิตลอดไม่ชื่อรู้หรอกเจอลงเนี่ยลอกายีอ่ะลงซ้ําเนี่ยไอ้ปุ๊กหน้านี้แหละ อัจฉริไกลไล่เลยสมมุติอย่างเนี่ยก้องเงินโหจี้ปีมันได้ย่อไล่ทางเนี่ยยรณาโมยัวตะเลยไอ้เฉยมาปุญญาญีปัญญาลาเต็มในแท้มาอติญญ์ชื่อเลยพญาลาวปาลาตะนี้จ้ะแล้วไอ้ปุญญาญีอ่ะขี้ตั้วจนแล้วตู้ตะเป้พญาลาวหมู่ขอตั้วเลยบ่แกงาตะเป้ไม่เล่นงานเนี่ยตั้วอย่างอ่ะขี้ถั่วเลยสมมุติตรุณีเลยเนี่ยญาณนี่ดิตะชาถั่วออกเนี่ย ถ้าตัวเองอันนี้เดาเอาตัวเองกูพิจารณาเนี่ยขนาดนั้นไอ้นี่มาเปลี่ยนไปสักครู่ง่ายอย่างนั้นก็ถูกเปลี่ยนไปทำยากเลยคุกเข่นเลยสาบีก็เราปีตันนักก็สอระปีตันนักก็สอระสุนะในยาวหลังลูกศิษย์เดียวพันเดียวกูมวยจ้องใครตัวอภินันตาหลังลูกศิษย์ตาหูพันทำอะไรเดี๋ยวเขียวหลุดอเมียนเนี่ยตมีหลังลูกศิษย์ตมีหูขอทำอะไรดีอเมียหูหลุด เอาสิปูบีซวยได้ตัวตัวถ้าเกิดมวยชาใครนะกูคิดสิเปลี่ยนไปซวยละอ๋อเนาะไปสั่นในบล็อกในบ้านลายอยู่ยามเนี่ยสุบีแล้วไอ้เรื่องนั้นอะกูเลยเสียไปไม่ยอมตัวล้างกูพิจารณาในเรื่องนี้ไอ้ลูซูง่ายเนี่ยด้วยพังเลยพังขนาดยังพังขนาดยังไงเสียอายุพังทับไปแล้วจะไปมวยชาใครนะจะไปก็เสียอายุชิดเลยตัว เสียเสียปัญญาเต็มเลยนะสรุปเสียทุกข์ขึ้นมาสู้เองเนี่ยเด็กเอ๋ยนั่นแหละเสียเราอะตุเสียเราดูรูปย่อตัวนะเสียเสียที่ขันบีรอนนี่ที่กันนี่เนี่ยกางเงินนักขากายรณาโมยว่าเป็นนักขับเช่นนี้เสียต้องมาลงแน่นอนอะไรเอาลิงอะไรนี่รู้สิจะน้องวิริพี่เอาอย่าเอาชาเกเมเสียต้องมาลงแน่นอนดีชาชาทำมาเกะ ไอ้เรื่องมาเกี่ยวกับปุ่นอายุพันนะญาติเราปุ่นอายุจูนิดเดียวตะคุยจูนิดเดียวอีกเป็นชีไอ้ปุ่นอายุเยอะหรอกไม่รู้ว่าลูกงาพันยานาหรอกอ่ะไปสั่งลูกจะลูกพันนะก็ไปสั่งลูกจะลูกสิงาคุยไหมงาบุญเป็นลูกจูบชีหัวซาบังเล ก็ปั้นนันดาดีบาลีเนี่ยที่ฉันลบไปงานไม่รู้ก็สั่งย้ายไปไหนเนี่ยงานมาทบุญสิสรุปโบราณก็ห้องละงานทบุญสิเดี๋ยวไปไหนเนี่ยพอจะไปอาทิตย์ช้ามาก็รักษาตัวมาลงเนี่ยเนาะไอ้ดีกูมาลงเนี่ยดูเดียวละอ่ะเดี๋ยวข้าอยากเด็ดที่นี่นักขัดกองเนี่ยพอเชื่อเราอันนี้ช่วยอะไรข้าจะต้องกองเงินนักขัดเงินล้านเนี่ยที่ว่าจีไรเนี่ยไอ้มันได้ยุ่งอะไรเนี่ยที่นี่กองเงินเยอรมันมือยอมมาที่ฉันสิ ไอ้ตะคุรีโอตัวมันดันยุบไปแล้วก้องเงี้ยเล่าชีพมันดันยุบไหลทางยันนาโมยย้อนชาอ๋อตะคุรีดูยังไงเป็นสัญญาณนาฬิยาจะโดนดูหลุดไหลขมอ๋อเขาบีหลุดไหลเนี่ยตะคุรีอะไรมุดดูดียันนาดูดีทั้งมีรสชาติตัวตัวเล่นนวลไหลก็นวลไหลก็รู้ผู้ดอดเนี่ยยาวเด็กขาจะรู้ อุตโตเนียยาวเดียร์ขาจาโรอะคูอุสุตะคูเนี่ยตะคันด้วยเนี่ยลุงง่ายเลยไอ้ข่าวเนี่ยอุสุเนี่ยย้ายชื่อแล้วไอ้อุสุง่ายเนี่ยด้วยเลยขาจาโรที่กุยโจชั้นมาในกองนี้โอ้กองนี้อะตะคันใต้จักยันอ๋อกุริยาสังกาจีบีญาติโอเคไว้ใต้ไอ้อยู่ใต้เนี่ยขาจาโรคนดุริยาเจอเลยมิโนมารุบารุใต้ขาอุ้มบ่มิโนอุสุมารุอุสุ
Maru malu lola. Maru pasang tu jenuh, minum saya pasang ni macam. Pasang ni aje, maru mendaik ni. Di pasang ni pira, hoi pungaya pira, tu dah tu kan. So tu kan so, eh pungaya itu panjang lagi. Panjang lagi, terus lagi di pasang pira macam dia orang. Dia orang pungaya, mau gule. Nekha achele kaoma manega da yaranamo yong lulu yana Nautanye jarama eri nekha ka yara maadini mishiro hu Pyora The course of then, then yong le me manega ro di lulu yu basani Yaranamo yong lulu yana ngaro jara yong lulu yu Dano sore pouna sa yu Tapye jana ho De pouna te loa Pouna u dhane panhai ไปดีเลยค่ะอะไรดีเลยมันจะนั่นเอาคนอ่ะแต่เขาอุ้งสุดเลยน้าวันนี้ได้ได้ดีหรอกได้จากใครจากใครจากเนาะหนูง่ายอ่ะเนี่ยง่ายเลยตีตัวเนี่ยง่ายเลยจังเนาะอะไรเนี่ยง่ายเลยชาวจ้าเดียวไม่เดียวได้จากใครจากบ่เนาะได้จากใครจากถ้าได้ถ้าได้นี่เนี่ยได้ยังใครยังได้อยู่นั่นยังไม่ได้จังตัวเองเนี่ยไม่จังจันทร์ดูเป็นคนดีเก่งจริงบ่แต่บอกกันนะเนาะ ที่เสียวสาวมาตัวบีร์เกรดได้แต่หน้าเนี่ยตาจ๋าตัวไอ้ที่โคตรชาวเนี่ยลุ้นเนี่ยไม่จังไอ้ที่นายเอาจังเนี่ยข้าจ๋าเนาะตัวเนี่ยมองมาประมาณเนี่ยที่นายเอาอีสิ่งนี้บีร์ตันยี่เนี่ยวิ่งอยู่มาแล้วมาเอาไม่เลยเนี่ยไอ้ที่นายเอาวันเนี่ยไอ้ที่ชูดงวยดงยาดเนี่ยชูดงวยดงดิบช่องอุดคุมาช่องเบช่องกวยอะไรคุมาท้าบีร์ เดียวกันท้าชาบีรสาวเนี่ยทำไมสาวเดียวกันอยู่อะไรตัวสามตัวอยู่เลยอะไรสายอยู่วิสาสายอยู่วิรัชเมชโคตัวพี่น่ะทำไมเชื่อวิรัสายอยู่วิพี่น่ะเลยพี่น่ะอะไรข้าเจ้าคู่จันเนี่ยคู่ที่เสียงสาวท้าชาสาวเนี่ยกองเนี่ยเอ๊ะทำไมตัวอยู่เลยกองนานเลยเช่นน้องอาตุตาตาบีมาเดียวแค่ปันสิ่งตัวอะไรตัวดีนั่นแหละ ทุกเทมันท้าชันท่านเอ๊ะทุกเทมันอยู่แล้วเช่นที่กองอาตาพอเทมันตัวอยู่แล้วก็เลยแล้วมันว่าเทมันไหนซาลาบีเองอ่ะจันเนี่ยเทมันไหนอุศัยเข็ดที่เป็นสิวมาเยาว์อยู่เนี่ยว่าที่กองเสียที่กองอุเทมันอยู่อยู่ที่กองอุศัยเข็ดต่างหากอ๋อตุศัยกูเนี่ยตุเอลูนาเลยจ้ะที่ได้เยาว์อยู่เทมันเดียวเลยใช่หรอพวกกองอาตาเนี่ยเข้าใจ ถ้าในคนดำดีทำไมเราพิสูจน์ถ้าในคนดำเราดูว่าดีทำไมเราชี้สาอะไรกันเนี่ยที่ของเราดีแล้วรู้ว่ามีอะไรอยู่ปีอารมณ์ดีอะไรของถ้าพระเจ้าดูพิสูจน์อะไรเราสิพิสูจน์สาบอกมาเพื่อได้ดอกว่าดอกมันต่างมันที่กว่าไหนเราดูพิสูจน์ว่าอะไรนี่มีอะไรเขาไปดีเราอยู่จากไหนสิที่พระเจ้านั้นมันจะเอาไหนมั่ว คนอ่ะปูนาที่อยู่ในที่อาลังอะไรวิโรจน์ที่พัฒนาเลยที่รูปเชื่อเลยไม่สุรามีนุเสียเลยไม่รู้บางเนี่ยที่ขนาดไหนไม่ยังโน่ยังจะน้องวิญญาณเอาเสียไปบ้างไม่เสียบ้างไม่มาปูเนี่ยจะน้องวิญญาณเอาเสียไม่เสียที่ขมาตัววิโรจน์ยันนาโมยอมไม่ได้เลยกันเนี่ยเจ้าข้าอย่างนี้ไม่เสียจะพี่กับที่นี่เสียที่ไหนแต่เราก็โน่นที่ปูนาเนี่ยที่เลยตะโกนที่เขาเนี่ยที่ตัวเนี่ย มันเลยมาแล้วปฏิโรสิงปงนะมันเลยมาเรื่องปงนั้นเดียวจังโลกาธาริอารมณ์ที่สมดุลแต่วิทยาศาสตร์นะเนาะงานอะไรเนี่ยมาวิทยาศาสตร์เฮียเราอะเจ้าอะไรข้าเจ้าแล้วมาฮะเกษตรเลยเนี่ยเราในกุยเราเฮียยี่เราโลกุมีมาเย็นนั้นเนี่ยเฮียยี่ที่เราโลกได้ไหมส่วนเราเฮียเราไล่ชาเราปุ๊บมา ถ้าเนี่ยนับไปยาบีรถเอ็มบีเนี่ยถ้าเนี่ยเสียอยู่มีวันจะจูบีชิโกกรอบีเทียลงอ่ะตั้งวิการีอยู่บีอ่ะแต่เนี่ยมาเวียนเนี่ยเสียอยู่ไม่รู้วันไหนหรือเปล่าเราเล่าได้ที่ลูกชิมมาเรียนเนี่ยลูกพี่เอ็ดเนี่ยเล่าได้ลูกสมิรอกเทียลงมาตั้งวิการีอยู่เด็กโอ้เนาะเทียลงมีอะไรสักอย่างอันนั้นก็คือจูบีรถเส้นสายเฮียจูบีเส้นสาย องน้องสระตัวของเนี่ยสระเส้นเนี่ยเส้นสระจะกลับเนี่ยลดหย่อนเนาะ
အခုကတော့ပြောနေတာပညာသင်ထားတာကိုညာလို့ချင်းနေကြတာပညာသင်ထားတာကအတတ်ပညာတစ်ခုညာကိုအချောက်ခုဖြူဖို့တင်တာအဲ့ဒီဟာကိုအကြောင်းပြုပြီးစဉ်းစားတတ်မှဒါကလုံးတဲ့နေဒါကမလုံးတဲ့ဘူးဒါဘယ်လိုလုပ်ရမလဲဆိုတာစဉ်းစားစဉ်းကျင်တတ်တာကမှညာတဲ့အဲ့ဒီအသိဉာဏ်ရှိပြီးတဲ့ကြောင့်အလုံးတော့ဖောက်ရောက်ပြီးတော့သွားကြရတယ်ဒါဘာကြောင့်လို့ဘောကတဏှာပဲ တေခံလက်တဲ့ရှာလိုက်မယ်ဆိုရင်ဘောကတဏှာစိစေဥစ္စာပေါ်မှာတွေ့တာတဲ့တဏှာဒီကဘာလောကကြီးတစ်ခုလုံးကိုဒုက္ခပေးနေတယ်လို့သူတို့ပြောမှာပေါ့နော်မှန်ပါဗျာဒါကြောင့်မို့ရသော်ဘုရားသခင်ကိုရောမြတ်ကဟန္တန်ဒီဘောကဓမ္မေတံနောသပါရကဝေတိနောဘောကတဏယတုမေတောဟန္တိအိညေဝအတ္တနံ ဘောဂစီစဉ်ဥစ္စာတွေဆိုတာဓမ္မေတံအတိပညာကင်းမဲ့တဲ့ပုဂ္ဂိုလ်ကိုဟန္တန်ဒီဖြစ်စီတတ်ကြပြီကုန်ဘောဂစီစဉ်ဥစ္စာတွေဟာပါရဝေဒီနောစီစဉ်ကိုအခြေပြုနေရဲ့ဟိုဘကံဆိုတဲ့နိဗ္ဗာန်ကိုရှာတန်ရတဲ့သူတော်စင်ပုဂ္ဂိုလ်များကိုတော့နဟန္တိမဖြစ်စီနိုင်ကြပါကုန် ဓမ္မီရောတိဉ္ဇင်ကိမဲ့တဲ့ပုဂ္ဂိုလ်ဟာဘောဂတဏှာယာစီစဉ်ဥစ္စာပေါ်မှာတွေ့တာတဲ့တဏှာကြောင့်အတ္တနံအင်းကြီးဝါတဘာသောသူတို့ကိုဟန္တိဝိယသတ်ဖြတ်မြင်စေပြီတကယ်လို့အတ္တနံမိမိကိုဟန္တိသတ်ဖြတ်မြင်စေမိတဲ့ပါပေသည်ဟုရဲ့ဘဂဝါရှိဖို့တော်တဲ့ခင်ရှင်တော်မြတ်ဖရာသည် အဝါစာကောင်းစွာမတွေ့ဟောကြားတော်မူခဲ့ပါသည်တည်းသာသီသာသီသာသီအင်းတရားချက်ခင်သူတို့စဉ်ပြိတ္တတို့သည်မိမိတို့တဏ္ဍာမှာဘောဂတဏ္ဍာမဖြစ်အောင်စီစဉ်ဥစ္စာပေါ်မှာမှန်ကန်နဲ့မြင်နဲ့သုံးချပြီးစီစဉ်ဥစ္စာဆိုတာမရှာဘူးလည်းမဖြစ်ဘူးရှာရမယ် ရှားထားတဲ့စိတ်ဥစ္စာပေါ်မှာမှန်ကန်တဲ့နိလနဲ့အတုံးချပြီးတော့ဘောကတဏှာမိမိတို့တဏှာမှာမဖြစ်ရလေအောင်ကြိုးစားပြီးတတိကြီးစွာထားပြီးတရားဓမ္မနဲ့ကြိုးစားပြီးပယ်ဖြောင်းနိုင်ကြပါစေကုန်သတည်းအာမင်အာမင်ကဲမေတ္တာပေါင်းများပါ တတဝမြာစွာဖြေရန်ကွာချမ်းသာကြပါစေတတဝမြာစွာဖြေရန်ကွာချမ်းသာကြပါစေမေတ္တာရေချမ်းသုံးကချမ်း ဉာဏ်ကြပါစေဉာဏ်ကြပါစေမေတ္တာရေချမ်းမေတ္တာရေချမ်းသုံးပါးချမ်းဉာဏ်ကြပါစေဉာဏ်ကြပါစေသစ္စေချမ်းပါသစ္စေချမ်းပါစေချမ်းသာစေချမ်းသာဒုယဆန္ဒပြေပါစေဒုယဆန္ဒပြေပါစေသစ္စေချမ်းပါသစ္စေချမ်းပါ ဆေချမ်းသာဆေချမ်းသာဒုယဆန္ဒပြေပါစေဖုန်လန္တသုခပင်ရစာမေတ္တာပုန်နေတုတင်္ဂမမနောတရာတိတဝေတံပဝါယံတုတုကနကမေတ္တာပုန်နေတုတင်္ဂမစုပေါင်းပို့အပ်မေတ္တာတဟု ယောင်ယူပဝဲငွေလာမင်းနဲ့ယောင်ရင်ရှေယုံပေါင်းစုံရခြင်းကြောင့်သဗ္ဗိတံကျင့်မဲ့ဥဒ္ဓုံလုံးစုံများစွာတတ္တဝါတို့ဤမနောတရာတိမြင်မြတ်ဖြူစဉ်အေးကြည်လင်းသည့်ရေစင်ကြည်တင်စေနလုံးတိဟူသောရေအိုင်ဤအတွင်း၌ဒုက္ခပင်ကစင်ထာဝရအင်းမြတ်ကြည်သာတာယံပွင့်လန်းချမ်းသာဒုက္ခတိဟူသောကုမုဒ္ဒရာဇာကန်တို့သည် ဖုန်လန္တဝံသာရှင်မြူးဝမုံလူလည်းကြည်ယူဝဲကြုံဖူးပွင့်ရကုန်၏ဖြစ်၏သူကဏ္ဍကလေအောင်နေတဲ့ရုံးချက်တင်ပြန်ပိတိတိဟုသောယန္တလူသည်
Bhavayandikonsamati chanayamyadajigundadi.